귀엽대요. 제가 귀엽긴 하죠? 가진님, 저한테 도전장 내미시는 겁니까? 그렇다면 단체는 귀엽고 예쁘고 매력덩어리예요. 단체 실제로 완전히 천재 귀여움을 미녀! 단체는 너무 이뻐요. 네, 저 번호를 달라고요? 제가 너무 이뻐서 아닌데요. 뭐라고요? 사랑하자고요? 저 사랑하는데요. 여러분, 제가 너무나도 이뻐서 사랑해요. 그러니까 누구 맘대로 막 대결을 신청하래요. 하트 등팀표야 왜 꾸링? 이 애기는 정말 저처럼 빛나고 아름답네요. 뭐라고? 경찰? 근데 잠깐, 왜 경찰 채널 애기 영상이? 또 경찰 아니지? 하트 등팀표 네 짓이야? 뭐? 내가 뭐 어쨌는데? 난 귀여운 척 하는 게 아니라 그냥 귀여운 건데. 맞아, 하트 등팀표야. 폭탄터지 지점님 감사합니다. 뭐라고요? 어떻게 이렇게 이쁜 사람을 신고할 수 있어요? 너무해. 누구세요? 경찰이다. 문 열어. 뭐라고요? 싫어요. 그럼 문 부신다? 문을 어떻게 부신다고? 이렇게. 쉽게 열었군. 그럼 오늘 단체의 당신을 귀여운 척해서 사람들의 눈과 귀를 부신 대로 무기징역에 처한다. 그리하여 단체는 감옥에 갇히게 되었고 귀여운 척을 또 하다가 경찰에게 맞아서 큰 코 다쳤다고 한다.